요즘 비도 오고 기분도 꾸리꾸리한데 자꾸 윗집에서 쿵쿵거리는 거예요. 문득 바람보단 햇볕이 옷을 더 잘 벗긴다는 게 생각나서 물 반 컵에 부침가루 반 컵 넣고 계란 한 개 넣고 섞은 다음에 양배추 채 썰어서 2줌 넣고 섞고 기름 두른 팬 위에 올렸어요. 약불에 아랫면 노릇하게 익힌 다음에 베이컨 올리고 뒤집어서 익혔어요. 요 위에 데리야끼 소스 바르고 마요네즈 뿌리고 가스오부시 올리고 좀 잘라서 통에 담고 포스트잇 붙여서 윗집 앞에 두고 얼른 왔어요. 근데 쿵쿵대는 게 윗집인 거 맞겠죠?